สวัสดีเจ้า วันนี้เฮาจะปาคุณผู้ชมและเพื่อนๆ มาปิ้งข้าวปุกกั๋นนะเจ้า ข้าวปุกคืออะหยัง บางคนก็ยังบ่ฮู้จักเตื้อนะเจ้า เป๋นของกิ๋นคนตังเหนือนะเจ้า คนบนดอยหรือว่าคนพื้นที่สูงเนาะ ก็คือข้าวก่ำหรือว่าข้าวเหนียวดำนะเจ้า กับข้าวเหนียวขาวเนาะ มันจะมีสองอย่างเนาะ เปิ้นจะเอามานึ่งแล้วก็จะเอามาตำ ตำ ตำกับงานะเจ้า งานี่ก็จะเป๋นงาขี้ม้อนเนาะ เสร็จแล้วพอตำแล้วเปิ้นก็จะเอามาทำเป๋นแผ่นๆ เก็บฮักษาไว้ได้หลายวันเนาะ จะเอามาเป๋นอาหารเช้าหรือว่าเป๋นขนมอาหารว่างของคนทั่วไป บ่าเดี่ยวก็นิยมกิ๋นกั๋นทั่วไปนะเจ้า ต๋ามกาดนัดหรือว่าต๋ามพื้นที่ราบก็จะมีขายกั๋นทั่วๆ ไปนะเจ้า นิยมกิ๋นกับน้ำอ้อยเนาะ น้ำอ้อยป่นหรือว่าน้ำผึ้ง แต่วันนี้เฮาจะนำมาปิ้งเนาะ เฮาจะปิ้งเตาถ่านเหมือนเปิ้นบนดอย หรือว่าจะปิ้งเตาไฟฟ้า อันใดจะลำ เดี๋ยววันนี้เฮาจะลองมาปิ้งกับเตาไฟฟ้าดูนะเจ้า เนี่ยเจ้า เฮาจะปิ้งกับเตาไฟฟ้าด้วยไฟอ่อนๆ เนาะ ปิ้งไปเรื่อยๆ แบบนี้นะเจ้า พอเริ่มฮ้อนได้ตี้แล้ว ข้าวปุกเฮาก็จะปองขึ้นมานะเจ้า ลักษณะของข้าวปุกก็จะปองขึ้นนะเจ้า จะกรอบนอกนุ่มใน พอพองขึ้นเรื่อยๆ จะอี้แล้ว แล้วเฮาก็จะใส่น้ำอ้อยป่นนะเจ้า เอาน้ำอ้อยป่นโรยลงบนข้าวปุก แล้วเฮาก็จะปิ้งไปเรื่อยๆ แบบนี้นะเจ้า พอน้ำอ้อยโดนความฮ้อนเนาะ มันก็จะหอมนะเจ้า หรือบางคนเปิ้นปิ้งเสร็จแล้ว เปิ้นค่อยโรยก็ได้นะเจ้า แต่วันนี้เฮาจะโรย คือแบบจะได้เข้าเนื้อเนาะ ถ้าน้ำอ้อยป่นละลายก็จะได้เข้าไปในเนื้อตวยนะเจ้า เนี่ยเจ้า เฮาก็จะได้กิ๋นเหมือนข้าวจี่นะเจ้า ข้าวจี่ตี้มีความหอมของงาไปตวยนะเจ้า เพราะว่าเปิ้นโดนปิ้งไฟเนาะ เปิ้นจะหอมนะเจ้า ข้าวปุกอันนี้ก็ได้มาจากช่องน้องอาวันพามาเที่ยวกินนะเจ้า น้องเปิ้นอยู่เจียงฮายเนาะ พอดีเปิ้นมาส่งลูกเปิ้นเรียนมหาลัยเชียงใหม่ เปิ้นก็ได้นำติดไม้ติดมือมาฝากหื้อปี้อ้อยนะเจ้า ปี้ก็เลยเอามาปิ้งหื้อดูกั๋น แล้วก็ได้ชิมแล้ว อร่อยมากเจ้า หอมงา แล้วก็มีน้ำอ้อยหื้อมาตวยเนาะ เนี่ย ก็เลยเอามาปิ้งหื้อดูชมกั๋นนี่ โอ้ ถ้าใผได้จิมแล้วก็คือติดใจ๋นะเจ้า ก็ขอขอบคุณน้องอาวันพามาเที่ยวกินนะเจ้า ตี้อุตส่าห์หิ้วมาฝากนะเจ้า ของลำๆ จากเจียงฮายนะเจ้า โอ้ ลำขนาด ลำแต๊ลำว่า สรุปว่าข้าวปุกตี้เฮาได้มานี้เนี่ย เฮาจะปิ้งเตาถ่าน ก็ได้แหมรสชาตินึ่ง เฮาจะปิ้งเตาไฟฟ้า ก็ได้รสชาติตี้ลำเหมือนกั๋นนะเจ้า วันนี้เฮาทดลองเอามาปิ้งบนเตาไฟฟ้าเนาะ เปิ้นก็จะปองขึ้นมาแบบอี้นะเจ้า หอม หอมแต๊หอมว่า เฮาปิ้งข้าวปุกมาก็เหมือนนักแก่ละ จะได้จิมกำเนี้ย สุกแล้วนะเจ้า ปองดีปองงาม น้ำอ้อยก็ซึมเข้าไปแล้วนะเจ้า กำเดียวเฮาจะมาหยอดน้ำผึ้งกั๋นเจ้า เพราะว่าชอบ ความหวานของน้ำผึ้ง และก็ความหอมของงานะเจ้า มันเข้ากั๋นดีแต๊ๆ เจ้า พอแล้วก็หยอดน้ำผึ้งลงไป เป๋นเส้นเป๋นสายเนาะ เฮาลองมาจิมกั๋นดูเลยเจ้า มา เฮามาจิมกั๋นเจ้า โอ้ ข้าวปุกต๋ำงา ราดด้วยน้ำผึ้งเนาะ โรยด้วยน้ำอ้อยป่น อะหยังจะลำขนาดนี้ ลองมาจิมเนาะ เป๋นอาหารเช้า หรือว่าเป๋นอาหารว่างก็ได้นะเจ้า อันนี้กิ๋นแบบฝรั่งนะเจ้า มันติดมือ มันฮ้อนเจ้าเนาะ ก็เลยกิ๋นแบบฝรั่งซะหน่อย ขอลองจิมสักกำลอ นี่ ลำแต๊ๆ ลำเจ้า ลำ ลำขนาดเลย เอาแหมกำ เอาแหมกำ ลำขนาดเจ้า นี่ จะลองมาฉีกแบบอุ่นๆ ฮ้อนๆ นะเจ้า ฉีกกับมือแบบนี้ก็ได้นะเจ้า ใผตี้บ่ชอบน้ำผึ้งก็กิ๋นแบบนี้เลยนะเจ้า อุ่นๆ ฮ้อนๆ นะเจ้า ได้รสชาติของน้ำอ้อยป่นไปนะเจ้า ก็หวานน้อยลงไปหน่อยเนาะ ก็คือลำเหมือนกั๋นเจ้า สรุปแล้วข้าวปุกปิ้งเต๋าไฟฟ้า ลำแต๊ๆ เจ้า บ่ต้องดังไฟหื้อมันมีควันจุ๊งๆ เนาะ บ่ต้องมารอไฟฮ้อน ใผตี้อยู่หอพัก อยู่คอนโด หรือว่าอยู่อพาร์ตเมนต์ ก็สั่งไปกิ๋นได้เลยนะเจ้า วันนี้เฮาก็ได้มาปิ้งข้าวปุก จากช่องน้องอาวันพามาเที่ยวกิ๋นนะเจ้า รีวิวโดยช่องอ้อยแชนแนลนะเจ้า ก็ได้จบลงแต่เพียงเต้าอี้ ฝากช่วยกดติดตามช่องอาวันพามาเที่ยวกิ๋น และก็ช่องอ้อยแชนแนลตวยนะเจ้า วันนี้ขอตั๋วลาไปก่อนนะเจ้า สวัสดีเจ้า